Stars Unlocked. Thank you. Soumya. Your first question. You debuted with an adult film like Allari, and the tag stuck, Allari Naresh. But Malla Mir Alanti genre, you've not done a film like that. On the contrary, you've become more of a very youth and family accepted hero. No, actually, Allari wasn't, I don't completely say it's an adult film. It's probably. It's about a life of an immature guy. You know, every guy who's 16 to 19 years old, they're neither a children, neither adult. Adolescents at that age. So I think so that was a thing. And later, me doing dad's film and everything. So and the comedy, it's all about families, and you come with families to enjoy everything. So you know where you're going. And that film needed a content like that. So Allari was that way, and we shot that way. But later films, we thought, okay, it's going to be like, ante, for a more wider audience, ante, mana, the more the deep galar, ante, wider audience cover, ante, you need to do family ante, family films where families which chodali. Ante, oka bike lo, kulo iddaru vaste saripadu, oka car lo vaste nalugu, nalugu ticket lagu. So this is our, so later we thought, okay, ante, comedy ne, mari, ante, not into vulgar terms, so just get it into a normal reality. Ne? So I slowed down. And I wanted to taste my nirnayam. And I didn't want to take booth toto lag for the double meaning dialogue toto vulgarity toto navinchalayam. And in nagan put anpichu. So genuine humor unte definitely navutaru. So I kind of stayed away from that. Decision. Yeah, that was a conscious decision. Nenu lanti movie you attempted very early in your career. I think that was one of your best films. I love it personally. You. And you acted. I got scared. But Malla, you never attempted something like that. I have one thing, Soumya. That's always, though the movie flops, okkosari em avutundante aa movie taluka reference ekkado padutundi. And if Neenu cinema nenu cheyakapothe na gammyam vachedi kadu. Endukante Krishiki Neenu cinema chusin tarvata he wanted gali scene, okay, Naresha gali scene fix ayyadu. So if I didn't do Neenu, Krish wouldn't have got me for Gamyam. So Gamyam cheyakapothe Shambho Shivo Shambho vachedi kadu. So it's all about interlink. And though, yeah, as you said, it was like naaku Naresh annedappudiki inka appudiki image ledu. Ante ithanu comedy paniki vastada, ithanu dentlo action hero avutada, ee hero avutada teliyadu. Aa point of time lo that was too early. That was my 9th film. So audience inka asalu ithanu oka ee denni ela accept cheyagalutaru ante cheyalo ledho kuda teliyadu. Point of time lo I tried variation. So I think so if now do a film like Neenu now, I think so it would have been definitely a big hit. Because you're more matured now, you've done a variety. No, it's their films. My films are many films. I've done it a lot. I'm too early. And it's danger. I don't know many MMS. I don't know many people. I don't know contemporary. I don't know any situation. At that point of time, it was like technology. I don't know many MMS. I don't know anything. So, but you know, 3-4 years later, you know, the cinema you've done in the last few films haven't been doing well for you. Where do you think your judgment is going wrong? Judgment, it's all about trusting people. Because a director, a producer, a writer, a team of writers, a music director, and a key technicians, we have 10 technicians. One time, we have 10 accept it, and one time, we reject it. Ideas where 10 people sit and think, okay, this is not acceptable, this is acceptable. So I don't want to blame my failures on anyone. I think so. I take all the blame because after Sudigadu, it became a thing that my distributor started calling me. And after that, I was in touch with them. But inka aa cinema taravatha em ayipoyindante sir, my titles nunchi and subham card varaku navinchali sir, meer em chestaru navinchali sir, song lo navinchali sir, fight lo navinchali sir. Ante that navinchali has become so much into head. ఓహో ప్రతి సినిమాలో అంటే ప్రతిసారి నవ్వించాలి అంటే అది ఒక సిట్యువేషన్ సాడ్ సెంటిమెంట్ సీన్లో కూడా నవ్వించాలి ఫైట్లో కూడా నవ్వించాలి అని ప్రతిదాన్ని నవ్వించాలని వాట్ హ్యాపెండ్ ఇస్ బి డైల్యూటెడ్ విత్ ద స్టోరీ సో నవ్వించాల్సిన అంటే ఇప్పుడు ఎప్పుడైనా కథలో కామెడీ ఉంటే ఓకే కానీ కామెడీ కోసం కథకు ఉండదు సో దాట్ హ్యాపెండ్ ఆఫ్టర్ అండ్ దేవర్ లైక్ కొన్ని రిపిటేటివ్ లైక్ స్పూఫ్స్ అంటే వాట్ హ్యాపన్స్ ఇస్ లైక్ ఒక ఫిల్మ్ డస్ వెల్ పీపుల్ అది బాగుంది కదండి అలాంటి స్కూప్లు ఏదైనా పెట్టండి ఈ సినిమా ఈసారి వేసిన స్కూప్లు పెడుతున్నారు సో ఐ థింక్ సో ఇట్స్ బీన్ ఓవర్ టైర్డ్ అండ్ ఓవర్ డన్ దెన్ స్లోలీ థాట్ ఓకే దిస్ నాట్ అ రైట్ థింగ్ ఎందుకంటే నా పాత సినిమాలు చూసుకుంటే మీరు బెండపారావు కానీ కత్తికాంతారావు కానీ ఉండి కత్తికాంతారావు దో ఇట్స్ సీరియస్ ఫిల్మ్ సారీ కితకతలు దో ఇట్స్ అ వెరీ కామెడీ ఫిల్మ్ ఇట్ హాస్ ఎలిమెంట్ ఆఫ్ సెంటిమెంట్ ఉంటుంది దాంట్లో చిన్న ఇవి ఉంటాయి అంటే బాధ ఉంటుంది అన్నీ ఆల్ కైండ్ ఆఫ్ ఎమోషన్స్ ఉంటేనే ఫిలిం అంటే జస్ట్ బికాస్ ఆఫ్ కామెడీ ఫిలిం అంటే కథ లేకుండా కామెడీ కామెడీ చెప్తే మాత్రం ఐ డోంట్ థింక్ సో పీపుల్ ఆర్ యాక్సెప్టింగ్ అండ్ ఐ థింక్ సో దట్స్ ద మేజర్ థింగ్ ఐ వెంట్ రాంగ్ వేర్
కామెడీకే నేను ప్రాధాన్యత ఇస్తున్నాను, వేరే మిగతా సెంటిమెంట్స్ కానివ్వండి, మిగతా ఎమోషన్స్కి ఐ డెంట్ డూ. సో ఐ థింక్ సో వెన్ ఫ్యామిలీ క్రౌడ్ వచ్చేటప్పుడు ది నీడ్ కొంత సెంటిమెంట్ కావాలి, కొంత ఫీల్ కావాలి, కొంత లవ్ స్టోరీ కావాలి. సో ఎవ్రీథింగ్ మిక్స్ చేయాలని నాకు మొన్నదాకా అనిపించలేదు. ఐ థాట్ ఇట్ వాస్ లైక్ ఎక్కువ పెట్టేస్తున్నాం, ఎక్కువ పెట్టేయాలి, ఎక్కువ పెట్టి నవ్వించాలనుకుని, బట్ నవ్ లేదు, లిమిట్గా పెట్టి నవ్వించాల్సిన చోట్ల, అవసరం ఉన్న చోట ఎక్కడైతే ఉందో అక్కడే నవ్వించాలి అని నవ్ బేసిక్లీ బ్యాక్ టు మై స్క్వేర్ వన్. అండ్ మళ్ళీ పాత స్కూల్కి వచ్చి ఐఎమ్ స్టికింగ్ ఆన్ టు ద కథ, కథలో కామెడీ రావాలి. No, that happens is because I have done 8 films in 2008 and you've been seeing my posters and almost 1 year lo 8 films vachinante every 1 month you see my posters changing. So what happens is like the audience also get bored actually seeing you and they mistake and ee poster difference lagapothe. So sometimes happen and over exposure is not that good. So I constantly that's the reason I slow down the numbers. అండ్ ఒకప్పుడు సంవత్సరానికి 5 సినిమాలు 6 సినిమాలు చేసుకుంటే థింక్. సో ఇట్స్ క్వాలిటీ, నాట్ అబౌట్ నంబర్స్, ఇట్స్ అబౌట్ క్వాలిటీ ఆఫ్ ద ఫిల్మ్స్ అని తగ్గించింది. విత్ యువర్ యాక్టింగ్ అబిలిటీస్ యు ప్రూవెన్ ఇన్ ఫిల్మ్స్ లైక్ నేను, గమ్యం, వై డిడ్ యు నాట్ ట్రై ఇన్ తమిళ్? ఇంకా అక్కడ అంటే యాక్సెప్టెన్స్ ఫర్ దీస్ కైండ్ ఆఫ్ రోల్స్ ఎక్కువ ఉంటుంది కదా. అంటే యాక్చువల్లీ నాకు ఏంటంటే తమిళ్లో బాగా ఆఫర్స్ వచ్చింది. ఐ హావ్ డన్ కురుంబు, అల్లరి మై డెబ్యూ, మై 6th ఫిల్మ్ వాస్ కురుంబు యాక్చువల్లీ. దాని తర్వాత పోరాలి అని సముద్రకని శంభో శంభో డైరెక్ట్, నేను శశికుమార్ చేసాను తను, దట్ వాజ్ అ బిగ్ హిట్ అక్కడ. దెన్ దాని తర్వాత ఆఫర్స్ వచ్చినాయి కానీ రమ్య, బట్ ప్రాబ్లమ్ ఏమవుతుందంటే వెన్ అంటే దే ఆర్ టూ ఇండస్ట్రీస్ యూ స్టాండింగ్ బిట్వీన్. ఇది ఆల్రెడీ నేను ఎస్టాబ్లిష్ అయిన ఇండస్ట్రీ, అక్కడ నేను ఎస్టాబ్లిష్ అవ్వాల్సిన ఇండస్ట్రీ. సో నేను ఎప్పుడు నా ఫోకస్ ఎలా ఉంటుందంటే ఆల్రెడీ నేను ఎస్టాబ్లిష్ అయిన ఇండస్ట్రీ వేర్ నా భాష, నా మనుషులు, నా అనే ఒక ఫీలింగ్ ఉంటుంది. సో ఐఎమ్ వెరీ కంఫర్టబుల్ విత్ దట్. సో ఇక్కడ ఏమవుతుందంటే ఇన్ స్పేస్ అవుట్లో నేను మధ్యన వెళ్ళి అక్కడికి వెళ్తుంటే అవుట్ ఆఫ్ మైండ్ ఇక్కడ అంటే నేను ఒక 6 నెలలు మెడ్రాస్ వెళ్ళిపోతే ఐ వాంట్ బి సీన్ హియర్. సో ఐ డోంట్ వాంట్ టు డూ దాట్ యాక్చువల్లీ, ఐ వాంట్ బ్యాలెన్స్. అంటే నేను అనుకున్నది ఏంటంటే 3 ఫిల్మ్స్ తెలుగు చేస్తే 1 ఇయర్కి ఒకటి తమిళ్ చేద్దాము. సో నవ్ అగైన్ ఐమ్ ప్లానింగ్ దాట్, ఎందుకంటే నా ద బార్డర్స్ అంటే ఇప్పుడు అన్ని బ్రీచ్ అయిపోయింది, బాహుబలి అంటే బ్యారియర్స్ బ్రేక్ చేసేసింది. అంటే మన సినిమా తెలుగు సినిమా వాళ్ళు ఇదివరకు తెలుగు సినిమా ప్రేక్షకులే తెలుగు సినిమా చూసేవారు, ఇవాళ తెలుగు సినిమా అంటే తమిళ్ వాళ్ళు చూస్తున్నారు, కన్నడ వాళ్ళు చూస్తున్నారు, మలయాళం వాళ్ళు చూస్తున్నారు. So now it's slowga entante and there are productions kotta kotta producers level andaru vachchi, but because I'm getting into new industry and tamil lo chinna chinna nunchi naaku maatladatam vachina parichayam na kuda industry na kotta malli and so I'm looking for big production houses or established directors and andaru kotta laithe malli it be too much burden for us also. So if I'm manchi directors or manchi production houses unna, I'll definitely do films, but my major priority is going to be Telugu. మీ నాన్నగారు చేసిన కామెడీ ఫిల్మ్స్కి, మీరు చేస్తున్న కామెడీ ఫిల్మ్స్కి వాట్ యు థింక్ ఇస్ ద డిఫరెన్స్? అంటే ఫాదర్ సినిమాలో ఏంటంటే నెంబర్ ఆఫ్ క్యారెక్టర్స్ ఉంటుంది అండ్ నెంబర్ ఆఫ్ క్యారెక్టర్స్ ప్రతి క్యారెక్టర్కి ఫినిషింగ్ ఉంది. అండ్ ఇప్పుడు ప్రాబ్లమ్ ఏమైపోయిందంటే ఇప్పుడు మీరు చూస్తే కితకథలు ఇవాళ ఎవరిని చెప్తే రన్ టైం చెప్తే నమ్మరు. 2 గంటల 55 నిమిషాలు సినిమాలో సాంగ్స్ ఉండవు, 2 గంటల 55 నిమిషాలు సినిమా చూసారంటే ఇవాళ మీకు అలా అనిపించదు. ఎందుకంటే బికాజ్ నెంబర్ ఆఫ్ క్యారెక్టర్స్ ఉంటే ప్రతి క్యారెక్టర్ ఎస్టాబ్లిష్ చేయాలి, ప్రతి క్యారెక్టర్ ఫినిషింగ్ ఇవ్వాలి. బట్ ఇప్పుడు ఏమైపోయిందంటే ఆడియన్స్ 2 అవర్స్ కంటే ఎక్కువ ఓపిక్గా ఉంటుంది. అంటే ఆల్మోస్ట్ రన్ టైమే 2 అవర్స్ అయిపోయారు, ఫస్ట్ హాఫ్ 1 అవర్ సెకండ్ హాఫ్ 1 అవర్. సో దే ఆర్ సర్టన్ థింగ్స్ వేర్ కొన్ని మన అన్నిటిని కంప్లీట్ చేయలేవు, అన్ని అంటై చేయలేవు, అన్ని క్యారెక్టర్ ఫినిషింగ్ ఇవ్వలేవు. సో కొన్ని క్యారెక్టర్లకి వితౌట్ ఫినిషింగ్ అండర్స్టూడ్ అలాగ అంటే అలా వదిలేస్తున్నాం. So I think that's only different and their characters are incomplete. When dad used to do it was complete. Now pude emavutundi ante lag antaro short time go lapata run time of the film kosam you compressing it. So we are not giving a proper finishing in my film, what I feel. Then ippudu varaku chesin movies ki ippudu include ayyam nakem ayyam, what do you think is the difference? Ante ippudu varaku nenu anni cinema ante నేను నాగేశ్వరెడ్డి గారు కూర్చొని చాలాసార్లు ఆలోచించినప్పుడు నేను నరేటెడ్ అంటే ఇంట్లో దగ్గర నాకేం భయం ఉంది, నాకు 3 కథలు చెప్పాడు ఆయన. దాన్ని వింటున్నాను, సార్ ఇది రెగ్యులర్గానే ఉంది, ఆల్రెడీ విన్న కథలాగా ఉంది, ఆల్రెడీ చేసిన కథలాగా ఉంది. ఎందుకంటే కామెడీకి చాలా తక్కువ ఉంటాయి, ఎదర్ హీరో తెలివైనడు, తెంగరోడు, పోలీసోడు, మంచి పోలీసోడు, అమ్మాయికడు, లేకపోతే ముదురు దొంగ, లేకపోతే కృష్ణారోడు, అంటే దే ఆర్ వెరీ లిమిటెడ్ క్యారెక్టర్స్ ఉంటాయి. సో ఇన్ దిస్ క్యారెక్టర్స్ ఐ ట్రై టు ఫైండ్ డిఫరెంట్. సో ఇప్పటివరకు చేసింది అన్ని పక్కన పెట్టి ఏం చేద్దాం అని ఇప్పటివరకు చేయనియండి అని కూర్చుంటే హారర్ జానర్ కామెడీ హారర్ ఇస్ బీన్ నాట్ ఓన్లీ తెలుగు బట్ బాలీవుడ్ కానివ్వండి, హాలీవుడ్ కానివ్వండి, అన్నిటిలో ఈ మధ్యన హారర్ సినిమా కంటే కామెడీ హారర్కి ఎక్కువ ప్రిఫరెన్స్ ఇస్తాం. సో దెన్ మిగతా ఒక ఇప్పటివరకు నేను చేయలేదు, నాగేష్ రెడ్డి గారు చేయలేదు, కొత్తగా ఉంటుంది. అండ్
భయపడుతుందో అంటే వాట్ ఐ థాట్ ఇట్ వాస్ ఛాలెంజింగ్ ఇస్ వెన్ ఐ స్పోక్ టు నాగేష్ రెడ్డి గారు నేను అదే చెప్పాను డైరెక్టర్ గారు ఈ సినిమాలో ఏదో ఊరికే హారర్ దయ్యం వచ్చింది అని అవి అలా ఉండకూడదండి దయ్యం వచ్చినప్పుడు నిజంగా భయపడాలి భయపడి తక్కువ ఆ భయంలో ఉన్నప్పుడు తక్కువ నవ్వు రావాలండి సో అంటే యూ విల్ హ్యావ్ అంటే థియేటర్ ఆడియన్స్కి వచ్చినప్పుడు ఒక చిన్న భయం అందరూ నవ్వేస్తారు దాట్ విల్ బి న్యూ డిఫరెంట్ థింగ్ అండి అంటే భయంలో నవ్వు అన్నది కొత్త కాన్సెప్ట్ అవుతుంది సో నేను ఫస్ట్ టైం చేస్తున్నాను హారర్ కామెడీ ఇప్పటి వరకు నేను చేయలేను జాన్ అదొక్కటి చేయలేదండి సో నాకు ఇంకో అడ్వాంటేజ్ ఏంటంటే రాజేంద్ర ప్రసాద్ అగైన్ ఆయన డో హీ డన్ ఫిల్మ్స్ లైక్ కష్మోర్ అండ్ ఎవ్రీథింగ్ దట్స్ అ సీరియస్ హారర్ ఫిల్మ్ సో కామెడీ హారర్ అగైన్ హీస్ డూయింగ్ ఫర్ ద ఫస్ట్ టైం సో ఐ థింక్ సో దాట్స్ మేజర్ థింగ్ అండ్ వేర్ ఐమ్ ప్లేయింగ్ అంటే ఇప్పటి వరకు అందరు జనరల్గా మీరు ప్రతి సినిమా చూస్తే ఒక ఇంట్లో దెయ్యం ఉంటుంది ఆ దెయ్యాన్ని కోసం ఏదో కోరికలో లాస్ట్లో 14 రోజుల్లో ఒకడు వచ్చి మాంత్రికుడో లేకపోతే ఒక సైకాట్రిస్ట్ వచ్చి మొత్తం దాన్ని వదిలించి వెళ్ళిపోతాడు బట్ ఈ సినిమాలో ఏంటంటే ఫస్ట్ రీల్లో నీడు వస్తాడు మాంత్రికుడిగా వస్తాడు పోనీ వీడి కన్నా నిజంగా మాంత్రికుడు అంటే వీడికి ఏమీ తెలియదు డబ్బు కోసం తెలియకుండా ఒక పరిస్థితులు ఇరుక్కుపోతాడు సో ఇంకా అక్కడ వాట్ హీ డస్ అండ్ ద పర్సన్ హు డజంట్ బిలీవ్ ఇన్ గోస్ట్ వాట్ ఇఫ్ హీ సీస్ అ గోస్ట్ ఇస్ అ స్టోరీ అండ్ వాట్ ఇఫ్ అండ్ దెన్ ఫర్ మీ వాట్ ఇస్ అ కిక్ అబౌట్ అంటే ఈ సినిమా ఎందుకు చూడాలి మీరు అని జనాలను అడిగితే వాట్ ఇస్ యూఎస్ పెద్ద ఫిల్మ్ అంటే ఆల్సే ఇప్పటి వరకు మీరు దెయ్యం కోరికలు రకరకాలు చంపేయటాలు లేకపోతే రివెంజ్ల కోసం బట్ దెయ్యం ఒక మనిషిని అంటే హీరోని పెళ్లి చేసుకోవాలనుకుంటున్నాను సో నా సినిమాలో ఏంటంటే నాకు దెయ్యానికి పెళ్లి అది ఎలా అవుతుంది ఏంటి అవుతుంది అది మీరు ఆన్ స్క్రీన్ లో చూడాలి సో యు హావ్ వెరీ హై ఎక్స్‌పెక్టేషన్స్ ఫ్రమ్ దిస్ ఫిల్మ్ యా డెఫినెట్లీ ఎందుకంటే హావ్ టేకెన్ కేర్ ఆఫ్ లాట్ ఆఫ్ థింగ్స్ అంటే ఎస్పెషల్లీ వెన్ వి డీలింగ్ విత్ కామెడీ వి ట్రై టు అంటే నాట్ బోర్డర్స్ క్రాస్ చేయకుండా లేకపోతే అతిగా చేయకుండా అంటే నా సినిమాలో చాలా సినిమాల్లో పంచ్ డైలాగులు ఉంది ట్రాష్ డైలాగులు ఉంది వి ట్రై టు మినిమైజ్ దాట్ సో దిస్ ఫిల్మ్ ఇట్స్ లైక్ మోర్ ఆఫ్ అ విజువల్ కామెడీ వేర్ వీడు అంటే లాట్ ఆఫ్ విజువల్స్ తోటి వస్తూ ఉంటుంది నవ్వు వస్తూ ఉంటుంది అట్ ద సేమ్ టైం యుల్ ఫీల్ అంటే కొంచెం దెయ్యానికి దెయ్యం మీద కోపం వస్తుంది దెయ్యానికి దెయ్యం చూసి జాయలేస్తుంది దెయ్యం చూసి ఏడుస్తాం సో ఆల్ దిస్ ఫీలింగ్ అంటే అన్ని దాని ఏమంటారు నవరసాలు ఉన్నాయంటే చూసారు సో ఇట్స్ లైక్ సర్వ్డ్ ఇన్ అ ప్రాపర్ ప్లాట్ In all your movies, my heroines andaru, you always go for majorly newcomers. Any specific reason for this? It's not about that and it's like, I don't have an reason why I love Petko, reason why heroine better. 90% of what I'm, it's about a production thing. First thing, when we're doing a comedy film, for us it's actors and na cinema lo heroines kante ekkum number of comedians dates kavalsi vastundi సో వి సీ కంప్యూటర్ రాజేంద్ర ప్రసాద్ గారు అంటే ఈ సినిమాకి ఆల్మోస్ట్ ఆయన ఒక 32 రోజులు 33 రోజులు వర్క్ చేశారు సో ఇప్పుడు మేము ఆ డేట్ నా డేట్ మిగతా వాళ్ళందరి డేట్లు మేనేజ్ చేసుకోవడానికి వాట్ హ్యాపన్స్ ఇస్ వీ హ్యావ్ ఎస్టాబ్లిష్ హీరోయిన్ ఆ అమ్మాయి డేట్ల కోసం ఇట్ డోంట్ బి అకౌంట్ సో న్యూ కమర్స్ ఆర్ లైక్ ఫ్రెష్ మంత్ అంటే ఏమవుతుందంటే మాకు ఈజీ యాక్సెసిబిలిటీ ఉంటుంది సో ది ప్రాజెక్ట్ అంటే ఒక మేము అనుకున్నట్టు ఇప్పుడు వి స్టార్ట్ టుడే 45 డేస్లో ఫినిష్ అయిపోతుంది అదర్వైజ్ హీరోయిన్స్ లేకపోతే ఆమె డేట్స్ కోసం ఒక షెడ్యూల్ రెండో షెడ్యూల్ వెయిట్ చేసి 6-7 మంత్స్ పడుతుంది సో దాట్స్ అ థింగ్ వర్కింగ్ విత్ న్యూ హీరోయిన్స్ ఇస్ ఓన్లీ బికాస్ ఇట్స్ ఈజీ ఫర్ ప్రొడక్షన్ నెక్స్ట్ ఐమ్ డూయింగ్ ఫిల్మ్ అనీష్ కృష్ణ గారితో ఒక వడకం సెల్ఫీ అని మలయాళం సినిమా చేస్తున్నాను దెన్ ఐమ్ డూయింగ్ తమిళ ఫిల్మ్ విత్ సమృద్ధి సో దిస్ ఆర్ మై ప్రెజెంట్ దెన్ వీ స్టిల్ హ్యావ్ 3-4 ప్రాజెక్ట్స్ ఇన్ డిస్కషన్ I'll let you know. Okay, thanks for being on the show. Thank you. We'll just have a team selfie. Okay, sure. Okay, fine. Now we just have some yes or no that you have to answer only. You're not supposed to say. Okay. Just have to show. First one. I want to do a sequel to Allari Naresh. I will play a villain in one of the next films. I'm directing a movie very soon. I'm a flirt.